দূর, রোজা মাইয়া দিনো কও চাই বা, আর ভালা লাগের না। যাইগি বাড়িখানো, বাড়িখানো গিয়া বইয়া শান্তি করি, অত টেকার ব্যবসা করছি। রোজা মাসে যে ব্যবসা করি, ই ব্যবসার লাখান আর কুনুদিনও ইলা ব্যবসা করি না। শেষ রোজার আগে আরো জমজমা বাজার অইবো, ইতা চিন্তা করি লাভ নাই, এমনেও করমু। থাকউক, শাকও দেখিয়ার বাক্কা উঠছে, ইবার শাকর আটি বেচমু 60 টেকা করি। মোবাইল ইগুও চার্জো লাগাইছি, নেটর মাঝে আরো মানষে অর্ডার দিরা অনলাইনে। শাক অত মজার শাক নি আমার। ওবা, ওবা, আরে ওবা, হুনি যা চাই। কিতা অইছে বা আবার? কিতা লাগি ডাকো? ওবা, তুমারে অখন বাজার উজারো দেখা যায় না, তুমি কিতা শাক বেচা বাদ দিলাইছো নি? না, না। তুমার শাক রে বা বড় মজার, বাজারো লিয়া যাও না কেনে? এখন বাজারো শাক বেচা আমি বাদ দিলাইছি, এখন অনলাইনে আমি ব্যবসা করি, বুঝছো নি? বাজারো নিয়া আনলে 5 টেকা করি আটি কইন, আর অনলাইনে আমি শাক বেচি 50 টেকা আটি। রোজা মাসখান যাউকগি, এর বাদে আমি বাজারো গিয়া শাক বেচমুনে। শাক বাজারো বেচিয়া বা 11 মাস আমি ধরা খাইলাই, আর অউ এক মাসে আমি টেকা সারা তুলিলাই, 11 মাসর টেকা। অউ রোজা মাস আইলে তুমি তাইন যে শাক সবজির দাম বাড়াইলাও, ইটা তো ঠিক নায়। গাঁও দেশর মানষে খাইতা কিতা, তুমি যে অনলাইনো সারা শাক নিয়া বেচিলাও, ইটা তো ঠিক নায়। গাঁও দেশর মানষে খাইতা তো বা, ভালা কথা, কিন্তু আমি যে রোজা মাসো কত টেকা লাভ করি, ইখান তো তারা জানতো নায়। আর তারার গেছে দাম বেশি কইয়া আনলে তারা আমারে কুদাইবো, তার লাগি আমি অনলাইনে আমি শাক গেছাইন বেচিলাই। রোজা মাসর ব্যবসার লগ ধরিয়া তুমার লাভ নাই, তুমিও পারলে অনলাইন থাকি নিয়া খাইও। ওবা, এখান কথা হুনো, তুমি যে রোজা মাসো ই কারবারটা কররায়, ইকটা তো দুনিয়ার লাগি কররা, আখেরাতর লাগি কিতা করলায়? 10 টেকা শাকর আটি, রোজা মাস আইছে করি তুমি অনলাইনে বেচি দিরায় 50 টেকা শাকর আটি। ই কামটা তুমার করা ঠিক নায়। রোজা মাসো মানষরে একটু কমাইয়া দাম দিয়া খাওয়াও, তুমার একটু সওয়াব অইবো, বুঝছো না নি? তো তুমার ব্যবসা বাণিজ্যত বরকত পাইবায়। আর ইকটা তো আপনার নিজর ব্যবসা, দুনিয়াত আপনে টেকা পয়সাও রুজি করবা, আখেরাতর লাগি কিচ্ছু রাখিয়া যাউক্কা। আইজ যদি তুমি মরি যাও, ইতা টেকা পয়সা কে খাইবো? আর ভালা একটা কাম করি যাও, 10 জনে তুমার গুণগান গাইবো সবসময়। আমার কথা আপনে খারাপ পাইন না যেন ভাই। জি না, জি না। হয়তো তুমার মনো কষ্ট দিলাইতে পারি। আচ্ছা, ভালা থাকো ভাই, যাইরামগি। কথাটা তো হাছা, হাছা কথা তো বেটা কইয়া গেলো। আগে আমি 5 টেকা করি বেচতাম শাকর আটি, কত সুন্দরে সংসারটা চলতো। আইজ আমি 50 টেকা আটি বেচরাম, বাচ্চা কাচ্চা বেমার, বউ বেমার, অতার তলে আমার টেকা সারা যায় গিয়া। তে আমি ব্যবসা করি, আমার লাভ কিতা? মানষর আরো গাইল হুনরাম আমি। এখন থাকি গাঁও দেশেও ব্যবসা করমু, 5 টেকার মাল 5 টেকাউ বেচমু। কথাটা ঠিক কইয়া গেছে বেটায়, আমি আর ইলা ব্যবসা করতাম না, 5 টেকার মাল 5 টেকাউ বেচমু। কই গো, ঘরো নি গো? কত বড় সাহস, পর্দা লাগাইয়া রোজা খাইরায়। আইজ আমি তুমরারে বাঁশ দি বাইড়িয়া তুমরারে ঠিক করমু। কই, উবাও, আমি আইরাম, উবাও। ই বেটা ইবা কই যায়? ওবা, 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 এরে উবা চান, এরে। অত বড় বাঁশ ইগু লইয়া বা কই যাও তুমি? মাতিও না বা। রোজা মাইয়া দিনো মানষে পর্দা ফালাইয়া রোজা খাইরা, অতার লাগি কইয়ার বাঁশ দি গিয়া কয়টা বাড়ি দেই অতারে। অয় নি বা, তে উবা আমি একটা বাঁশ লই, আটো। সকাল আও। আইজ বাইরাইলতাম ইতারে। সকাল আও। রোজা খাওয়া আইজ জিকাইলতাম। দৌড়িয়া আও। আটো, আটো। খালি মাথাত বাড়ি মারিস না। না, না, খালি আইকো বাইরাইমু, অউ দোকানো, অউ দোকানো। ও, আমা হবা যাও। ওই, ওই, ধরো, ধরো, ধরো। মার তারে বাড়ি। ধরো। ধর, অগুরে ধর, অগুরে মার। অগুরে মার, অগুরে মার। ওই, ওই, ইতা কাম করবায় নি আর তুমরা? আমার দোকান ও, আমি আর নাই রে বাবা, ও, আমি আর নাই। এই, ইবা বাগস কই, উবা। কুন একটা দুনিয়ায় রে বাবা, রোজা মাসখান আইয়া হারলে পর্দা লাগাইয়া মানষে যে খাইন। অত বড় বড় ফুয়াইন, ফরজ রোজা তারা রাখতো, রাখের না। আইজ বিয়া দিলাইলে কাইল হুরুতা পাইলবা সাতগু, অতা রাখরা না রোজা, দেখরায় নি চিন্তা কররায় নি কিতা কররা। অতার লাগি দিছি বাড়ি কয়টা। আমারে ডরাইছইন, তুই নু উবাই রইলে কিতা লাগি? সবতা ল, লইয়া আট বাড়িত যিতামগি। লইরাম বা, আমি দুইটা লইছি, তুমিও কিচ্ছু লও। আমি পানির জগ অগু লইছি, উবা বাখর খানি রইছে, অগুন লইয়া আই। লও, লও, লও। বাখর খানি একছেন ফালাইবার দরকার নাই, হালাল জিনিস হালালো তুলমু। আইও বা, সকাল আইও। আইরাম, তোর মাল বেশি, আমারে তুরা দিস। না, পারতাম না। দূর বেটা, ইতা করিস না, আমি কত বড় বাঁশ লইয়া আইছি, তুই দেখছত না নি?